พี่น้อง ซุมเจ้าเห็นข่าวอยุธยาเดือดบ่ โอ้ย สิบ่ว่าเดือดจั่งใด บ่แม่นว่าคนผิดกันธรรมดา ตีกันธรรมดาเด้ ขับรถเนี่ยชนกันน่ะ เคียดให้กัน ขับรถชนกัน ปุ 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 โอ้ย ข้อยเห็นเป็นตาย้านหาย มาดุมาเดือดคักแท้พี่น้องเอ๋ย เป็นกรณีระหว่างลูกค้ากับเจ้าของร้านพี่น้องเอ๋ย อันเจ้าของร้านน่ะสิมาถอยรถออกจากบริเวณจืนบริเวณแสอะไรก็บ่รู้ดอก ขณะเดียวกันน่ะ ลูกค้าก็ลงรถมา ลงรถมาแล้วบัดนี้ เอาเด็กน้อยลงนำ รถเข็นลงนำ เจ้าของร้านก็กำลังสิถอยรถไป พันมีรถเข็นเด็กน้อยอยู่นั่นเนาะ ผู้ลูกค้าเห็นลูกเจ้าของรถสิถอยใส่ลูกเจ้าของก็เลยตกใจก็เลยย้าน พี่น้องเอ๋ย ธรรมดาล่ะเป็นห่วงลูกเป็นห่วงเต้า เขาเจ้าถอยหลังมาก็ย้านเขาเจ้าบ่เห็นเนาะ ก็เลยไปมีปากมีเสียงกัน อะไร ทำไมเจ้าถอยรถจั่งซี้ มันมีเด็กน้อย เจ้าบ่ได้เบิ่งติ ผู้ถอยรถเจ้าของร้านก็บอกว่า ข้อยมีกล้องอยู่ ข้อยมีกล้องหลังอยู่ ข้อยเบิ่งอยู่ บ่แม่นว่าข้อยบ่เบิ่ง พะนะว่านั่น อุ้ย เถียงกันไปเถียงกันมา ผู้นั้นก็ว่าเจ้าของมีกล้อง เบิ่งกล้องอยู่ แต่ว่าผู้นี้ก็ตกใจเนาะ ก็บ่ฮู้ว่าเขาเบิ่งบ่เบิ่ง ย้านรถมาชนลูก ด้วยความตกใจ ก็เลยมีปากมีเสียงกันรุนแรง เถียงกันไปเถียงกันมา พี่น้องเอ๋ย ผู้เป็นพ่อผู้เฒ่า พ่อของลูกค้านั่น เข้าใจว่าสิมาระงับเหตุการณ์ เป็นผู้เฒ่าเนาะ ก็เข้าใจว่าสิมาระงับเหตุการณ์ โอ้ย ที่ไหนได้มาเติมเสียไฟ พี่น้องเอ๋ย ลาวก็ถามเหตุการณ์ดีๆ ละ ตอนแรกอะ มันเป็นยังไง เหตุการณ์มันเป็นยังไง ว่าซั่นว่า ผู้เจ้าของร้านก็เลยว่า ถามลูกคุณสิ ว่าซั่นว่านั่นน่ะ พ่อใหญ่อันนั้นลาวก็สิสูนก็บ่จัก ลาวก็เลยปล่อยอารมณ์ว่า อ้าว ก็กูถามมึง ว่าซั่นว่า บัดแต่ว่าจั่งซั่น พี่น้องเอ๋ย จักอีหยังบุโยนใส่กัน ปุเรงปุงปัง อันสิโดดใส่กัน บ่แม่นสิโดด โดดใส่กัน โดดใส่กัน พี่น้องเอ๋ย ไง ก็ยังไง คุณบอกว่าอะไร ไม่ มันมีอะไรเกิดขึ้น ถามนู่น ไปถามนู่น ไปถาม อ่ะ ก็กูถาม แล้วมึงบอกว่าอะไรนะ หลังจากคนโดดใส่กันบัดนี้เนี่ย หมวย เปลี่ยนจากคนไปเป็นรถ เจ้าของร้านไปขับรถคันสีขาวมา เข้าใจ หลายคนเข้าใจว่าลาวสิมาจอดตัน เพราะว่าบ่ยอม บ่จอดตัน บ่ให้ลูกค้าออก แต่ลาวบ่ได้จอดตันซื่อๆ เด้ ลาวขับรถเขามาตำรถนิสสัน ซึ่งเป็นรถของลูกค้า นิสสันนาวาร่ารถลูกค้า คันของอันเจ้าของร้านขับชนดังตึ้งหนึ่ง โอ้ย พี่น้องเอ๋ย อยากถืกคนขับปานนั้นบัดเนี่ย ทางนิสสันบ่ยอม นิสสันบ่ยอม ถอยหลังใส่ ชนหน้าใส่กันดังตึ้งบัดเนี่ย อุ้ย ต่างคนต่างชนกันพี่น้อง เทิงรถขาวของเจ้าของร้าน กับรถนิสสันนาวาร่าของลูกค้า ชนกันแหลกลานพี่น้องเอ๋ย หน้าบุ้ม หน้าบูด หน้าเบี้ยว คันขาวว่าซั่น หน้ายูเบิดตัว คันของเจ้าของร้าน นิสสันแหย่ใส่ โอ้ย คันบ่แม่นคาเสาไฟมันตกท้องร่องพี่น้องเอ๋ย ไปตำเสาไฟอีกบัดนี้เนี่ย โอ้ย จนว่าคนขับเจ้าของร้านได้ลงรถหนีไป พี่น้องเอ๋ย บ่ซั่นแม่นเอ้ย ที่สำคัญในรถของนิสสันก็ยังมีเด็กด้วยนะ พี่น้องเอ๋ย มีเด็ก 2 ปีกับ สองคนนะ 2 ปีกับ 8 เดือนนี่ล่ะ พี่น้องเอ๋ย ป๊าด เขาเจ้าคือพากันดุเดือดแท้พี่น้อง สังคมไทยนับกันอยู่ยากแท้ เพศนี้เนี่ย นับมื้อสิอยู่ยากแท้ บ่แม่นว่าคนตีกันซื่อๆ เอารถอันชนกันนี่แหม ก็เห็นแต่ในเกมกดเนาะ บัดนี้เนี่ยมันออกมาใส่ชีวิตจริงแล้วเด้บัดนี้นะ โอ้ยเนาะ พากันไปแจ้งความเรียบร้อย ต่างคนต่างแจ้งความกันพี่น้อง ซุมเจ้าว่าผู้ใดผิดผู้ใดถูก แต่ข้อยว่า โอ้ย ทั้งสองฝ่ายอารมณ์ร้อนพอปานกัน เอาน้ำลูบเอิกไว้แหน่ มันเย็นๆ ลงกว่าแหน่ พี่น้องคนไทยนำกันเอ้ย ค่อยเว้าค่อยจากัน โอ้ย พ่อใหญ่ผู้เฒ่าๆ พ่อของลูกค้าก็เข้าใจว่าลาว อย่าเข้าใจว่าอันผ่านร้อนผ่านหนาวอาบน้ำร้อนมาหลายปีแล้วสิใจสิเย็นเด้อ บัดลางเทื่อมันเหตุการณ์มันก็เอาจิตเอาใจเจ้าของบ่อยู่คือกันเด้ ฮ้อนวื้อๆ ใส่เขา เมื่อฮ้อนใส่กันมันก็เลยบื้อใส่กันพี่น้องเอ๋ย ผู้เฒ่าก็ว่าสิไปห้ามนั่นล่ะวะ ก็ว่าสิไปเคลียร์ล่ะวะ แล้วมันเกิดอะไรขึ้น ว่าซั่นว่าผู้เฒ่าถาม เจ้าของร้านก็ คุณก็ถามลูกคุณสิ ว่าซั่น ผู้เฒ่าก็สูนบัดนี้นะ เอา ก็กูถามมึง ว่าซั่นว่า คันแม่นไทเฮาเจ้าข้อยอยู่ในเฮือนก็สิบ่เป็นหยังเนาะ ก็ว่าผู้เฒ่าฮ้ายบ่เป็นหยัง แต่มันเป็นคู่กรณีกันไง ไปเสียงดังใส่กันอย่างนั้น โอ้ย บื้อใส่กันเลยบัดนี้พี่น้องเอ๋ย นั่นละ บ่รู้ว่าไปฮอดโรง พักละสิเป็นจังใดบุตอนเนี้ย ขึ้นโรงขึ้นศาลบ่ อะไรทำไม ก็ยังไงก็ให้ใจเย็นๆ ใส่กันเด้อพี่น้องเด้อ เป็นคนไทยนำกันด้วยรักและเป็นห่วง เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ